นนี้ก็ทางเข้าท่าเรือเด้อจ้ะเด้อ ที่จริงเรือน้อยแบบพี่นาดีนี่เพิ่นบ่ให้เข้าเด้อค่ะ ตรงนี้ ท่าเรือนี้ ต้องได้อัน โทรถามซะก่อนเนาะค่ะเนาะ พอดีมีอันคนฮู้จักค่ะ เพิ่นก็เลยอันให้เข้ามา ปกติแล้วเรือน้อยนี่ห้ามเข้าค่ะ เพราะว่ามันเป็นที่ทำงานใหญ่เนาะค่ะเนาะ การอันเอาสินค้าเอาตัวลงใช่ไหมคะ พอดีคนฮู้จักกันกับแฟนเอื้อยเพิ่นเลยโทรบอกทางหัวหน้าอันอยู่ศูนย์นี่ เพิ่นก็เลยให้เข้า เพราะว่าค้างอยู่นี่คืนนึงเนาะค่ะเนาะ อันนี้ยังใช้เออฝั่งเด้อจ้ะเด้อ อันนี้ก็ได้ ปกติเพิ่นบ่ให้เข้าเด้อค่ะ หม่องนี้ เอื้อยก็ต้องไปอีกเหิงค่ะ ไปอีกอัน มันสิมีท่าเรือสำหรับอันเรือน้อยว่างั้นเถอะไป เรืออันที่ว่าบ่ได้ขนสินค้านี่ค่ะ ก็บ่ติดอกค่ะเนาะ อันช่วงนี้มันเป็นช่วงธุรกิจเพิ่น อันเพิ่นก็ถ้าบ่จำเป็นเพิ่นก็บ่เข้ามาซี้ซั้วนะคะ หม่องนี้ เข้ามานี่ก็ต้องซื้อเสื้ออัน Landing Flat เนาะค่ะเนาะ เสื้อที่ว่าอันถ้าตกน้ำตกเหนือแล้วมันพองขึ้นเสื้อ บ่แม่นเสื้อว่ายน้ำเด้อค่ะ บ่ อีกแบบหนึ่ง คำซั้นเพิ่นก็บ่ให้เข้าเด้อค่ะ เพิ่นก็บอกเรียบร้อย อ่ะ อันนี้ก็อีกบรรยากาศหนึ่งเนาะค่ะเนาะ เอื้อยก็บ่ถ่ายหลายดอก ฮะ Politie โอ้ ตำรวจ อ่ะ หยุดก่อนเด้อบัดนี้